Char salni horo nobar watwi phai haste rwgwino buphang waphang tei nokrok swbai kwlangkha. O nobar watwi phaima yagulo Aulini Indranogorni Chaudhary Tila amchaini belaino khoti wngkha. Amchaini kwbangma nokni nukhungrok swbai rwkha tei current tarrok bo chowi lamao kwlaibaikha. টিলা, আপনার কালকে যে একটা তুফান আইছে, তুফান আইয়া সেটা অক্কর দেখেন না, ঘরের চাল মাল দুনিয়ার তাইন উড়াই ফেলাইছে, আর এই বিদ্যুতের খুঁটি পুরা ভেঙে গেছে গা। রাত্রে তারা ফোন করছি, ফোন করছি, রাত্রেবেলা ফোন করার মনে হয় 10-15 মিনিট পরেই তারা আইছে, আইসে বিদ্যুতের লাইনটা কাটতে দিয়ে গেছে। এখন তো এই এদিকে বিদ্যুৎটা নাই, খুঁটিও নাই, এই যে কারেন্ট টারেন্ট সব বন্ধ আর কি। কি চান? এখন চাইতেছি, তারা তো কাটতে দিয়ে গেছে, এখন এটা ঠিকঠাক করে দিয়ে যাবো, না হইলে কারেন্ট থাকতো না তো। কারেন্টের ছাড়া তো সমস্যা। কেমন ক্ষয়ক্ষতি? ওই ক্ষয়ক্ষতি কিন্তু ওই সরকারের ওই পিলারটা ভাঙছে আর ওই একজনের ঘরের তুলিটা তুলে উড়াই লইছে। Nobar watwi phaimani bagwi Salchi Tripura Bilonia bwkhasteni Chittamara amchaio bo belaino khoti wngkha. Kwbangma nokni nukhung uri thangkha. Aboni logi buphang bai kwlaikha kwbangma nogo. Aboni bagwi kwbangma nokni manwi khwnwirokbo nosto wngkha. আমার এই তো ঘরের উপরে গাছ ভেঙে পড়ছে, এদিকে শিলাবৃষ্টি, ঘর টিনগুলো পুরো ফুটা হয়ে গেছে, জল পড়ছে, ছোট বাচ্চা টাচ্চা নিয়ে মানে অনেক পরেশানি। তারপরে কি করবো, ওই খাটের নিচে গিয়ে পলিথিন, উপরে পলিথিন দিয়ে খাটের নিচে কোনো রকম একটু আশ্রয় নিলাম। আচ্ছা। এরপরে তো গাছটা পড়বার পরে তো মানে আর ঘরের বাইরে সব দিকে বিপদে বিপদ, মানে মানে ঘরে থাকা, সুরক্ষিত থাকতে গেছেন, তখন আবার গাছও পড়ছে। গাছ পড়ছে ঘরের উপরে গিয়ে। আবার ওইদিকে শিলাবৃষ্টি। ওইদিকে শিলাবৃষ্টি, হ্যাঁ। দেখলাম অনেকের বাড়িঘরের, বসত ঘরের, ঘরের টিন ফুটো করে লেছে। আমারও সেম একদম। একই অবস্থা। হ্যাঁ, দুইটা ঘর আছে, দুটোটা ঘর পুরা ইয়ে হয়ে গেছে গা। শিলাবৃষ্টি পুরা একদম টিনগুলো পুরা ফুটা হয়ে গেছে গা। আপনার এই নিজের বাড়ি ছাড়া পার্শ্ববর্তী বাড়িতে হয়েছে? হ্যাঁ, অনেক বাড়িতে, মানে পার্শ্ববর্তী বাড়ি বলতে তাদেরও সেম এমনই হয়েছে। একই অবস্থা। Nobar watwi tei kothor kwlaimani bagwi haste rwgwino khoti wngbaikha lukurokni. Bureau Report, Kokkhorang.